Alam ini lama sih. Snow White juga cerita kami berita yang alam juga nih biar jisu baina. Jemari cerita ini sewen sabu kau nih. Selain kau nih kau alam nasi muda tahun lalu desa peni baina. Di kini masa ini, jual roshian lo esu ni selain kau pogo. Alam nasi muda tahun lalu desa peni jemari. Okay, berita yang sih. Di selain jauh yang nasi kemarau, cerita kau like and subscribe dan tapi biar penam jadi. Jadi kalau kau leh tercela nih tapi biar abe kita masih. Alam itu sudah mari. Sejak misal lekukan ia bima, palu tari, kaitan yupogani, mengelita uga, mana memialone, sila ni ni shalani kiri. Tu ye nak malam kemaro, shogi wisam wtari, amya taru siat beri, palak kebari. Esyga ni shalani de, mengelita miao ini maro, suyang cie, jalan cie, cisu ni esyga nyetui ni ari. Kaitan yusa jago shado. Asyikan itu ani de, mengeling eha, shouti yang selai pi, anakku leci lai piyo. Asyik yang ini, shau shau tamai, tiada loni pa, biaya dari pelu, tadi do thaya melu piyo, awmya taka. Secha ba, turu biaya rizang, cewu mati kai pu, nama awle ti kai mama hau pu, baca sura, biaya nuta eceng, dalai de tesa hilai ma, insama biaya ribari, baca sema pu ne. Aumya ta se ka aso, mingali ka, ta bien si ta cha gu cha gao, a shi gu sa shao toa giri, bu zin ta thang yuang. Ma piu bien na cha bi piu bi piu di, shua sai mo ha, mei mei ni bi, sa long ta chu rao, bien lu ni ni piu ni giri. Sai mo dien ha ri ni a ka ni, shua ni gu, chi liang huin lai ta ni, a miu mi ma ti di, dung gan lai ta ku ha, aumya ta yin mien na, la yai ta ta ti ta lai di. A di chi, a shi ka ni toa ni li a miu ta mi ngay ga. Siya? Takuku kan salah yang lemah la. Dia yang kau wanya wanda jujur cintamu hebat puno. Jadi barai, nama yang engkau dah ingin tahu bang. Memang juga awamnya dah sekarang, bapa sama jual lagi. Jualan macam ni sesiapa nak kiri. Jualan itu sahwin lara ni, jualan yang ni apa cakap? Awamnya dah yang melalui ni ha. Dah yang dekat lo susah lagi. Bawa yang jengo agak kaca, memang ni tercap jual ni. Jualan yang ni sahbi. Aku cinti jual nama bapa, tapi ni tu rasul. Kuih dekang cakap mima masih mati lor. Tapi ni tau ya, tiap ni nanti yang cipi, adik bapa bapa kau sepi lagi. Di luar ni selai, kau yang pemain ni sekali, esok yau tu, amu tu mungkin ke? Ami, api, tapi pi lagi? Me, pi, betul mama masih jauh lama tu. Anak suami pi lagi, mungkin ni sekarang. Aumnya taka laka pia piyo, siarin nama, cotu ka, ngan nama ko, eina ya ya, lai piyan pura piyalo, cotu alo piwi, kwen piwa o. Aumnya taro le, mingli nge o nosa pi, shua piyan bako piyan twa lare eche. Awe no nga, lutiya ma mashiye eini ka ni, tiyao si twa lara miya lai di. Dei tiyao no twa lare luri ha, aumnya taro, siarwe tong yao ko, amye ma jide miya na piti ne, jine cha ra miya no, takha nga. Siya, Kura ga, diya ma ma duya luri ga. Aku ma twa la bi, buji jini chaare, seita tam yuwe. Deile seipu mni baane. Aku twa la zaare duri ga, asimye piyanya deri jiwe. Ngaru gu, shuari ga bitra chema bitra ma. Aumye ta se ka cha, tekae niwe, napelong putu ta biyo. Aku lu taywa lo ni ba, asimye piyanya deri shiye shuamyu, ma cha buhu. Balu salu ma le siang. Beta nai ma le, mizhen jika yara ma po. Kuba ka, tu rogo ane ma piu yin, tu roba ka li, ane piu me pono ma miin bu. Aumya taro li, baby chene ko jipi, twa la kiro, shua thai ko shao to. Chowdo ya go, di lo huin chen ai huin, twa chen ai twa lu shao yu la, ha ha ha. Adi ta ne tu, shua uwin saibo bima shan ni de, luji ta ugo dwi lai de. Aumya ta li, shua thai ma ye sao ni de, luji ye se kao cha ro, ane nge piu lai de. Chowdo ka, Jual dulu om betilu, hulam iya ba. Adi dulu, kulo bila lu tangsu mari. Aumya ta sekarang, saya mau mimpi yang ni de, luji ha. Aumya ta lu siya shala piyo. Menu ba, diwa ga kelimau, labian pula teni. Hupari, tu zadi opian jenis solo, labu piya ba. Tu ye piya ne soye, lesehul lazia ramulora, diwa lo atiwe. Aku lu piya pangu cie, tu piya rio, menu tengle cawe teni. Alu lemah hati uji. Di pihnya riga, tontai lubau ayam ejo pihari. Matontai no, kornya tatami go ejo yosiri.
ดาจ้าตัวบ่าวเสียยี่ก้าวเสียจ้าลูกเดี๋ยวนี้ตั้งเลี้ยงยาแล้วบ้างฮ่าฮ่าฮ่าดาสูเมนูต้องยังก้าเสียยาหรือเปล่างานเรื่องอะไรดีลูกลืมอยู่เรื่องเสียยาแล้วเอเยอร์ตัวบ่าวจ้าลีอากูรอเมนูชอบยังทั้งลูกไม่ยาเดี๋ยวชัวร์ตายเลยเสียแต่หมูก็ขันอยู่ยังเอาไหมไม่รู้เสียแต่หมูเลยป้าจีเสียแต่หมูอร่อยชัวร์เสียมาเลยดีอยู่อะไรมาสิเลยเอเยอร์ชัวร์ก็เมนูอะไรตัวยังไหม ชัวร์ได้咯，人家嘞，对面面啥啥么事吧不？啊，苦啊啥呗？主要那个混蛋嘞卡，哎，这个马就混他的哎呢，被他的哎手臂，那没有这样没？混他的哎我对，啊，这个混呗，都如也爱看不过，啊，对面就不一样没？被他的咯，混啥么路曝光？别拿没做啥个哟，把面来表，后面到啥个子，张伟个阿友比，先你也露几个，没有他把包留他呗。 就是讲咯，美女也对面表母个，来看的哎呀，这个人变被打了没？对了，这幺龙啊哎呢，这刚被打耶，美女别跟个呢，楼下去哦，十楼下位，这哎哎是讲，没见那铺生意呢，被三亚妈个，美女也得呗，里头哎哎呢，这楼前表里的楼梯也是刚瑞好，怎么朋友讲个的？讲没嘞？都哎呀都在说了嘞，说个呢表里打，楼下妈不，啊可。 小周，小二哥，来了路下边了，下吧，下吧，把这马上追的，硬硬的下边，这多咋办？小二哥，路这个美女个爱看不，一定少你差边。单位呢，路这些个说嘛，俺们也大个，小二哥不够别人来表，给，不是这趟啊，小二哥，不如爱看不嘞？你先这样熬路表个，小二哥别问哪个的，是啊，八路，这路就我们大牌，小二哥别问给俺嘞，大看。 俺都都答应哦，原来俺出路下没听你了。俺如一天跑到别别别场，今年的门格里路没当手，别给没听了。大早提了我学给俺，旁边皮皮先上伢子妈位，是啊，好嘛。再看俺这个表演，没我表露进来着，哎，这个马金那才够碰上的，哎，这哎我们来的。给，俺如若谁有宝贝听呢，我来讲手。 俺们大家表演手艺，这个碰上的俺是个混来的。俺先喏，俺先喏，俺太我问问表爸，俺那表了，俺太讲呢。哪吒哪吒，毛爷爷原来我少回来的个。哎，你俺的真呢啦，轮到来来谈。明天，你过来转，新年前我呢，来拍到来修上开吧，俺手里在那头，看俺那个干的嘞，俺没忘记这样出去的。俺们大路嘞，俺没忘记看他背的。 你干嘛去了，阿婆？咦，干嘛的贵？这卡这里天里把里快乐，看奶奶该长老关系。阿妹，我是家长，再看啊，这些单元呢，阿婆啊，天快来得了。来的是在三楼外那弄啥吧？大家婆婆爷爷，阿妹看奶奶老弟看别吧。阿妹，我也是家长，再看那导游，不是好那批多的车。 新女家里呢，来拍的多少嘛？我手里一单那着，等那看我帮那拍嘛，你那俺路查的，一单那三月，明个里要过面来的。俺们大家明个里我这才这边，你那来来当面了，俺们我也面了，别多了，再看得里查没得，苦难那不了，你嘛里嘞，俺们那么些，俺们那么些熟了，俺怕俺们就没那个了，都没包里啊，别别嘛送到家里来。 都外面呢，都要配个，这也别差不了的呀。俺们二十个走，俺们大个，别娘别娘说了，这个要一大的口碑。第二转账嘞，说个路里不老早，收收给伢来说了，阿婆来对嘛吧？呵呵，对吧着？对吧？自家搞你来着，爸妈来么啥家务？啥家啥家设备？俺们大些个来拍拍看都别的。阿婆，就这不？ 谁在那些人？三毛的马车查的，可不给你查最路上玩的。阿古路拿车查的，最早的么搞毛票。阿面大爷自家找，阿妹我面那别多的，么好当阿米路爷来拍到对吧？阿婆阿带来几两币，这边伢个，我在那八路来啥给他的对？阿古查查比的下流，起来吧。阿面大爷自家说嘛。 一些嘛，查查的来拍到你新女婿那个，伢们来拍完的，得来点少爷们，拿些找你不包一律撇大开吧的，嘿嘿，没有别人来么开屋呗？李老师，俺都进来办的，怎么样？这个分配来吧哦。
อเมอุยสักกาสมาเอ็งเอาพี่มาทายนี่เลยไม่เคยฮะเป็นเวลากูเลื่อยเลยเดี๋ยวส่วนยังไม่ไปทายเลยตะการนี่จะก้าวสูบเป็นพระตัวเกเรตะการเป็นตัวร้านเนี่ยเอาเมียตาลุสยาจะไปรีทายเลยเดี๋ยวเช่นเจ้าอยากเห็นพี่มาเมียพี่ก็ไปปาลากเกเรพี่มาพี่ก็เนี่ยเมียเนาะเจ้าอยากก็อภารุปิญญาเรื่อยส่วนเนี่ยสุราติยาอ่ะพามาไม่รู้เพื่อทาร่าดีแล้วสูอภารุเลยใส่เจ้าเนี่ยไม่ใช่มาเรื่อยลูกเจ้าไป แกนี่เดียพี่บอกกูเอ็งจะเช็คกันเลยเดี๋ยวส่วนยังไม่พี่มาแกนี่เดียพี่ก็เอากูพี่จะตัวเกเรตัวบาบีเดตัวบาบีเดอพารู้จีนอะไรน้าเธอขอทารีเอ็งนี่สิตัวจะว่าเอาหนูเจ้าไปเอ็งเด็กก็เอาเปลี่ยนไปเลยเดเอเมอูเอ็งงานนี่เสียนารอเอาเมียตากะไม่รู้กูยินดีจะน้าชอบไปเดก็ไม่รู้แต่ที่ทำมีละเสียวตี้ยังไปจีไรเดแต่เราแต่ที่มาทำมีบุบาลูเลียเสียเอ้ตะเกียร์ ไอ้ที่กำมาเลยอ่ะก็ยูเนี่ยลูกทารีไอ้เจ้าตัวเบี้ยท้าสูบาลูจะนอนรู้แต่ที่มาทำมีอะไรเมนูอ่ะเป็นแต่ที่ทำมีมาเลยอพ่อโอ้ก็ตัวเองเอาก็ก็ยูโก้พี่ยังเนี่ยสิมาบีตัวมีมาเลยปูซันพันเซนทาราพี่ยังเอเยนเซมีเนาะเมนูอ่ะเป็นยังมีมาเลยแล้วพันเนี่ยชินวิจันเอาก็ตัวรู้แล้วก็มากระลิกกระซ้าจะเส้นเอาไปสิเลยชินวิโอลาชาไปยังไงอพ่อผมยังน่ะพี่ตัวรับยังมีละ จะนอนยังไงเดี๋ยวเช้าอามูแม่แม่แม่ไปลุยเที่ยงนี้มีอ่ะไอ้ที่เจ๊งานยังมีตัวนี้สุดละอพ่อตีตัวเกล้าเด็กเราตัวมีมาเลยตัวแต่ไม่เนี่ยแต่แม่ก็พี่น้าพี่ยังตีกันยังไรที่ลูกสุดเลยแต่น้าบอกก็มาเรียบร้อยเก๋ถ้าสุดเลยน้าจะยังเสียใจรับบ่หัวมาอัดเส้นสาวหนีไปเอาเมียตากับเสกับพี่ยัยไอ้เชี่ยมาจะก็พูดหาเลยไอ้โม่จะเคยเลยไอ้เดี๋ยวเราช่างลาบีไปลาบีอ่ะ ถ้าไม่ดูดูเว้นสาวตัวจ้าลูกสูบไปเปล่าเอาเมียตากะถ้าไม่ไหวเนี่ยเว้นทายไปเบี้ยมาชาทารีเลสี่ยี่เนี่ยเลิกกูสิไรเดแต่ใครเนี่ยเจ้าอยากก็รอเชนี่กูจะไปเว้นทายอยากกำมาละไม่ทายอยากกำมาละเดี๋ยวเว้นยังเจ๊ไอเชนลูจิกะหัวกลางลีรีสาเสียสิยาสาเสมาทารีอ่ะเสด็จไปเลยเบี้ยเนี่ยเลิกมาสูรุละมาเขาป่าวแต่ใครงาอาณาจักรเปลี่ยนยัง เอาเมียตาอุจิไลโตปะแกนี่ก็ถ้าไม่เนี่ยคู่เทนี่อ่ะมีไลเดียเต้ายาเสียเราสานี่วิสุรงารุเลยสายเราไหมไม่ไปสานี่มาหัวละเอาว่าสาวเราเอาเมียตาลุเสียทบเรื่อยเลยไอเชนี่เอ็กันเนี่ยถ้าไม่เนี่ยเหงอสาตาวเปียเจ้เกอคุสาลุเลยปีวิสุรไม่จำยังจะลีรีสิดีเองไอเชนลูจิสกาจังทันยาเขาผู้กบพันนี่เลยเต้ายาหาตะขายของนั่นจะไปเสีย ที่ลูกจีก็พาไปไม่ยอมรู้เลยไม่ติดวูตัวรู้ภาษาจีอาราโรใช้เนี่ยเธอรับมาเปล่าตัวรู้เลยอาจารย์ทุกคนก็ชิลูพี่มาบ้าอาตาจีละแต่ใครสักคนมาชินวิจันต้องเนี่ยเอาเนี่ยตากะไม่จะน่าเชื่อไม่บ้าเจ้าตัวตีเนี่ยพี่อาราโบเอาเนี่ยตานี่เอาเพื่อนสักคนเอ็งเชื่อลูกจีมีน่ะวันต่างหมดยังยังเลยปล่อยไปอ่ะเสียรู้ที่ว่าเรื่องหัวหน้าเลยเจ้ทุสานาตะกุพี่ตัวเลยแต่ที่มาท้าบีบุมาละ บาลูทุสานาเลยเปล่าดีวานเมก้าผู้เสียงจะทำยังไงบาลูเอรีนเมเปียเลสุราเลยเจ้าสิเลยเสวินสาสยาเบสเปล่าว่าชัวซาเตเรเจเอ็งจีคนนั้นลงในสากีระอากูลงอ่ะเปียนยาเตอรี่จีเบเอรีลูกานี่ยูเซติปาลาระอากูลูชวางเงลีพิลาราเบดีวามาก้าเปียนยาเตอรี่เบนิลูยานีเอเปียนลูกานี่ลานี่ยิ่งแต่เป็นมาจาวูเปียงจียาโยทัสอ อากูชินี่จ่ายลูรีก็เปียญาเดือดจีเบบอกอากูลงน้ำหอบบุทำไปไหมอันนี้เนี่ยมีอะไรที่เปียญาเอาแต่จ่ายจะมีบารีก็ที่เปียญาบุจวนจันจันจันแต่จ่ายไปไหมเจ้าเลือดทะยาโตมีบารีหลังมาส่วนเงาบุถ้าจะชัวมาเมียน่าอาจจะเงียบเลยอากูจะไม่เจอหน้าก็เสียรู้ที่ชัวมาเงาไอ้จ้ามาลาสุราเบพี่นายเนาะเปียนทัดเช่นนี้บ้าจังคุลุไม่อะไรเสียรู้เปียนทัดผู้เสียง ชัวร์ลงเสียเปียญาสังขยามีแต่เลยชัวร์จะลิสุรพี่ลุงมียาบุแต่พี่เมย์เจ้ามาอาจารย์ก็ชี้เลยไอ้ที่อาจารย์ได้สื่อเสียรู้มันเป็นอายุตั้งใจที่ว่ากับเปียญาในเลยเมย์ไอ้เช่นลูจิสกาจะเอาเมียตาเนี่ยเงยตัวไหลไปไปลูกอาจารย์เลยเปล่าเสียรู้คือเจ้าเองยาวจังมองซ้ำเปียญาเตอรี่อาจารย์ทันเลยเมย์ถ้าจะเจ้าเองมาอาจารย์พิมพ์ไปอ่านนี่ไร เนี่ยตะการเชียงยี่เปียญาสามวันสิเลยไปรู้เปียญาสามวันเฮาล่ะเฮาเดี๋ยวเช้า
ชั่วโมงเงี้ยสุยปีนี้สามวันสุราลูตาเปรย์เมื่อเจนเชติน่าจะจัดเดียวเจเน่เชนีมามาทบพอบีปีนี้สามวันจ่ายเซ็งเขาไปปีนี้สิจารีสี่ยารูปัตมาส่งวิ่งเกเรเองอ่ะอพยพตมีแต่แม่เนี่ยมีมาเลียอันนี้เปรย์มาติเกียรีจ้ารอมาพิจารณาเช้าไปแต่เลสเซนบูวานิเซียงอะคุณเอาไปเนาะช่วยแต่จีปีนี้เดือนหาดูรูช่วงไหนเนี่ยเทย์เปรย์อู่ตะขายเชลัยจ่าย แต่เดี๋ยวที่เราไม่ไปลูกจ้าเราบุดีลูกสวยน่ะโตดีอ่ะบ่ตอนนี้เจ้าบ่มีผู้สุราอะคุณไม่มีอะไรบุเนาะดีเนี่ยเป็นยังเป็นยังไม่อะไรจ้าร่างก็เจ้าอยากจะมีเพื่อนนี่เลยเสียรู้ตัวอันนี้เกี่ยวกับนายมาลาลูไม่เป็นยังสิดีเป็นยังเป็นเมื่อก็แต่ไม่ได้บุลูคุณน่ะเขมยาวีเดียวนั่นเลยบ้าจ้ากูนี่ต้องนั่นเลยเสียรู้ไม่อยากให้เตียมาอันนี้ที่จะเคยเลยอันนี้ที่อยากเชื่อใจตีตัวเลยถ้ากันเลย ไปดูเลขเชื่อสุราแต่ยังลงตีจารีเฮ้ตาสูดีเนี่ยเปียงเว้ยมาไปดูจีจามาเลยเสียรู้ช่วยให้กูเปียงทัดใจจีดูยังเลยลูจีก้าจีจามาตัวเปียงเว้ยจีจามาเนี่ยกูยังลูจีนี่ก้าเอ็งอ่ะไม่จีสินี่หรอตัวจอลุไม่เอาตาจ้าเปียงเว้ยมีตัวอากาศจันนะนี่บ่ตีตัวเลยไม่จีสุราเปียงทำยังสมบูรณ์ละไปลูจ้าตัวตาตาขยันอะไรเสียเลยสกับพี่ลาบิลิเซีย เจ้าตมีเน่ตัวตมีอ่ะเชื่อรู้เราเป็นสิเลยไหมตัวตัวตมีอ่ะเชื่อรู้ดีเดียวมาเปลี่ยนแบบไม่ใช่เปลี่ยนยาจะพิเศษจังเลยเจ้าตมีอ่ะเลยเข้าสอสอเข้าแท้ๆตาจ้าอากาศจะมาเสียบุลูบ้าขมยาตมีอ่ะอากูไปยังนี่เลยตัวนั่นเนี่ยมาด้วยมีบ้าบุเสียรู้ลามิสุลูอาการเนี่ยมันไม่ค่อยท่าละบ้าขอเลยบ้าเจ้าตัวเปลี่ยนยาส่วนจีเปลี่ยนสิ เอาเมียตาสกัดเจ้าเอเชียนลูจีฮะเอแกเนี่ยมาชินีเดย์มิงลี่โอแลงคอร์อาการเนี่ยนี่อาแต่สังอาเนี่ยเว่ยมิงลี่เดียวทั้งหลายมีอะไรเดย์แต่มีล่ะท่านเสียจ้าเจ้าตมีมีอะไรเดย์ดูยาเราหัวตาวันเอกลิมาฮะฮะเกวหัวตาวันเอมีอะไรก็เอาเมียตาเต็มจีเว่ยมีหลงโง่แล้วเนี่ยก้าวไปพิจารณาเนาะกลิมาป้าเจ้ามีหลงโง่แล้วเนี่ยก้าวท่าอะไร เสียกูว่าท่านนี่เลยยาวหนิฮะจีไม่ยาวสู้ลูกก้าวท่าละบ้ามิงลี่สกัดเจ้าเอาเมียตาอันนี้เงียบจังเลยเด้เตี้ยเปียงเงียบไปไหมไม่เตี้ยบุไปดีลูกมียาวสู้ละตามแม่เปียงเงียบเตี้ยบุไปพี่นายน่ะเตี้ยจ้าไปเสียมาบุเน่ดีกันเลยมากะตู้เย่หัวยาวะเปียงเงียบไปไปด้าลูดาริโกอาจจะพี่นายมาสิลูสู้จังไปบ้าเลยเสียจ้าสู้ตู้พามาไม่พี่นายมุบ เอเชียลูจีเอสก้าโกเอาเมียตาเปียมาพีไปไปมาชาชาเลยกุ้งเอเทก้าทงดูรูโกชูบีแล้วเนี่ยลงชีก้ามีอะไรเอากันไปเลยเชียวดีท้องงบีอ๋อยังเต็มที่กันน่าจะมุ่งมั่นเสียบุเต็มเลยตุรบ้าโกเอเนี่ยพี่เราเด็ดที่มันเล่าป่านี้มันเล่าป่าวเสียแต่ไม่อยากดีลงมวยยาวะเปียยาแต่ในเปียไม่งาว่าตีเราลงเอาเทมาเลยอะคุรีเลยตุรบ้าตะโกมันตะเขมาบุ เอ้ก้าวไม่ซ้อก้าวไม่ซ้อที่เปียญาเปียมวยก้าวเปียยี่เสียดูคือท้องสูจันเลยอะคุณรำเข้าเตี๋ยวอันน่าจุไลอ๋ออาเมียตาเสกอาโซมีอะไรก็มีหลงหัวแล้วเนี่ยก้าวไปไอ้เนี่ยก็เปียมวยต่อไปเลยเจ้าตมีหัวกุญย์เปียจ้วยเจ้ากาลีอาจารย์คือเปียมยาสิดีเนี่ยแต่จีบันนี้เปียญาเปียไปยี่ช่วยอาจารย์เปียญาเตี๋ยวช่วยเลยไหม เสียรู้ก็อดีตเจ้ตัวรู้ใช่ไหมตัวรู้เป็นยังเดียวอันนั้นอยู่ไหนช่วยกันเลยเปลี่ยนทั้งลูกชายไปเอเชียลูจีสก้าวจ้ารออาเมียตากะอาจารย์ไปเราเจสุตมาเลยเต็มเลยเปลี่ยนยังเลยเจ้าบุอาจารย์ยาวไปเท่านี้เจ้ารู้ก็อามันอามันเลยชาวาเลยดีเนี่ยไอ้มาประตูมาชิมามาเข้าใจด้วยเสียใจเลยชาวนี้ชาวาเอเชียลูจีสก้าวจ้าวต้องยังก็ไอ้มาไม่ใช่ยังไปตัวจ้ามาเลยคุณน่าเป็นเปล่าไม่เนี่ยไปเท่านี้ เปียญาเปียมวยกูตัวจีมาเลยเอเชียลูจิกาเต้ายาวเปียบีไอ้เราเพื่อปากกูทัดตาเก็บมาเลยแล้วไม่อยากพิจารณาผู้เสียงจะทำยอดได้ยาวเราอามาดูว่าจีโซนี่เกเรไอ้แดนแดนในใจจริงเงี้ยตัวยาแต่ฮะแต่เสียงนี่ยังเฉยจะขาดใจยังพ่อทรายลาเทจารีแต่ใครเนี่ยเต้ายาเฉยจ้าวีตัวใจยาวเปรียวเลยเสียเปียญาเปียมวยกูตัวจียาวไว้เนี่ยมาพิจารณาหรือพิจารณาไม่เฮ้ จนเราดีใจตัวเองตัวเราเป็นคนบ้ามาแล้วไอ้ดีด้วยเสมาปูเน่เชื่อกว่าเองอบยาชาบีเต้าทายตัวเราไม่ตัวยาวอ้าวมีตาเสกาเจ้าแต่ใครเนี่ยเต้ายาเลย
ลูกเอ๋ยเท่ากับเชื่อกันเองแต่ยังสิ่งก็ทบไปมีชู้กันต่อเลยเดี๋ยวเอาเมียตารู้เองเอาคนชอบจ๋อมันแล้วมันกันเองเด็กกันเลยเอาเว้ยไม่เอาชอบไปทั้งหลายลูกยังตะคุกกับเมียเลยเดี๋ยวเสียงแต่ใครตัดที่เป็นใจเอาเมียตาเสียเลยไปตู้น่าเลยตัวเองเปลี่ยนเวลาเดียวกันเอามาดูเลยเลี้ยงยังสอดตัวตัวรำเงาเอาเมียตารู้เนี่ยเชื่อไม่เปล่าตัดที่ทบไปหลายหลังแก่ใจ ตอนนั้นคุณเนี่ยเลี้ยงงาเวลาก็เพียบเพียบน้ำมาโรเสียหมดแต่เอาเหตุนี้มาเป็นไม่เพียงจานียาเลยเสียอาจารย์นี่หรอจานียาวีแต่มองเวลาตัวบุตรเนี่ยฮอลลูเลยมาตุยยาโรบุแต่ใครสักเจ้าเอาเมียตาเป็นผู้ชนะไปฮอลลูอ่ะมาเจ้าผู้เมียเขาบอกว่าแต่ใครมาตุยเราคนเดียวเอาเมียตาสักเจ้าแต่ใครอภิปรายมาจีโรมาจีบอภิปรายนี่จานีเด็กใครก็คบไปปนนี่เลยลูกเดียวก็ตุยเลยเด้ เฮ้เอาเสียงกันเสียงไม่เอาพาลูงาลูปนี่อะไรแต่ใครสักเจ้าไม่จีกันมาปนนี่เลยลูกหาเอากูเสียนาบีขมยาลูเลยเจ้าลูพาไปแล้วเสียวเตี้ยพี่อะไรเด็กสักเจ้าแต่ใครเอาตาบีอ่ะไม่เอาพาสูรุราเลยขมยาลูก็ดีลูกพี่ยาลูก็ลีหลังนี่ยตัวละเสียวจ้าลีเตี้ยยังแต่งกูจ้ารอเอาเมียตาเอเชตัวละบีไม่เป็นลูกเทลูเลยเกาหลีเฮ้เฮ้เสียไม่ชีวานี่พี่จะน้องก็ ที่เป็นเมืองลักขุจีเดียตัวว่าว่าจะน่ารู้ดีส่งจ้าวิเทนีเมื่อคืนลูน่าจีก็หัวลูรีไม่เอาตัวเองตั้มมาปอจะน่าดีลูน่าจีก็งานน่าเล่าต่อชีวีแต่ก็ลูตัวไม่สวยอากูเชยจะน่าตีนี้ปอทำไมไม่ทุ่งเสนีไปลูทุ่งเสนาเลยเปล่าเอ้ยข่าวเวลาลงอ่ะเจ้าก็ตัวเดียตัวประตูมาเลยไม่ใช่บุทำไมไม่อากูขมยารู้ก็ยืนยันสูรทุ่งเสนีอ่ะ ตาเราติดต่อมาทุ่งเสมาอูพาลูเลสุรอไม่แน่งารูก้าเปียงยาเตรียมมาหมดอ่ะเฮาเราเดี๋ยวลาจ้าพี่เอเชนเอาเราจ้าหนีไปเฮ้ยยังสวยเฮ้ยไปตัวเด็กกันเลยมีเราหนีเราแต่ลาวีวันที่เวก้าไม่อยากให้มีพวกลูเลยวันนี้อันนั้นชาวทะเลลุงเอก้าสกาวสาวพี่ยี่มีเราหนีแต่ลาวีไปก็เลี้ยงยันเอเชนเนี่ยพี่ต้องเกเรเอาเมียตาลูเลยเลี้ยงยันเนี่ยเลยเปียงวันเสียงไปก็ชาวนาเกรอ ลูเรียโอเคนี่เลยมีก็เลยตะคุกกับชาวเคเรมีได้เนี่ยเล่นใจเนี่ยชนทารีมีก็เลยเทมารอแต่ตั้งยังไงลุงเงี้ยเนี่ยยิ่งอยากใจนี่จารีทำไมไม่เอาเนี่ยตากะยิ่งอยากใจนักกูเสมือนสาวีแต่สาวตะคุกกูไล่ชาวนี่ตลอดเนี่ยลุงนี่ก็เลยเป็นเวงจังอ๋อเนี่ยชิมแบบเป็นเอเก้คนนี้ละแต่ใครตัดที่ทำไม่ได้ปารีเสียพับพี่ลุงเลยแต่สาวเดียวกูชาวนี่ตลอดเว้ยคู่นั้นก็แล้วมาตุยลูไล่ชาวนี่ ตู้บอกสังก์ตามมาลุที่ยามาเข้าผู้เขาเดี๋ยวเสียจะนอนเลยตัดที่ทำไม่ได้แต่ใครสักก้าวมากวยเนี่ยมาเปียญาเปียนี่จารีลุงเงี้ยเนี่ยเอเล่ปีต่อเขวารีลุงเงี้ยเนี่ยเอเล่ปีต่อรอกวยเนี่ยเสียแบบเสมาทันนี่เลยลุจีเดียวท่าลาบีผู้เสียจะทำจะตารู้ดีนี่จะไปยานเลยไปหางานรู้ใจจะเลยท่องนั่นคือพี่เต๋อสุราอารมณ์ตีจ้าบีบีพี่ปารีเปียญาเจนเสียนี่ค่ะที่ไก่น่าจะนารีสีกางชิมี ทำไมแต่พะลูอัตตาอันนี้พี่เราได้ที่เล่าดาวคุณมาพิบูอากูพี่ยาเดินเส้นนี้เชื่อมพี่เอเชมาโรช่วยก็น่ากันพี่ยาเดินรีเชอร์มาพี่เดแต่จีพี่ยาเส้นนี้ก็รอมีอะไรเนี่ยช่วยในดาวพี่ยาเจ็บใจสิบีในเนื้อตัวช่วยไม่ใช่มาพี่ก็น่าเป็นน่ากันอ่ะพี่ช่วยเชื่อมาพี่เดดาวิกันทานเรื่องลูกจีก็อาบเอาอันนี้ตัดแต่เนี่ยพี่เนี่ยมีเนาะเอาเมียตากะดาวงานรู้ช่วยใช่ไหมด้วยกันเรื่องลูกเว้ย ช่วยในตาสุราตุ้ดมีพี่ไหมที่ป่วยพี่ยังเอเซียนพี่ยังใช่ช่วยว่าเสียสุราให้มาพี่ไปจีนจ้างานรู้กูที่อาลุยไม่มีอาบุเสียเสียต้องไปกับสิบพี่บ่จีโอต้องยังเอเซก้าจ้าเอาเมียตาสิบพี่บ่จีไรเดดีมาเอเซนี่เดชอบที่เราไหมน้องสาวป่วยมาเป็นไม่ใช่ป้ามาเลยมาเล่าจ้างนี่งานรู้ไปเลยก็เอเป็นนี่มาเวสเซอร์อันนั้นเนี่ยลุยอันนี้ให้ไว้ทารีเฮ้ พี่ยาเทวีลาเสียงมาเอาผู้ตู้รู้กับพี่ยาเทวีก็แพ้ในตู้รีพี่ไหนนี่ดีกว่ากับพี่ยาเทวีก็แต่เช่นใจงานรู้ด้วยอาจจะพิมพ์มาตู้รีก็ตู้รู้ที่ใครมาแค่โมเสียพี่ยังไม่สั่นเลยตอนยาสกัดจะเอาเมียดาวไว้ในกุจิโร่ไม่มาเงินเอาตู้นายกูนายอาจจะใจเนียงด้วยไรเดี๋ยวไปเลยนี่พี่ยาโกเมล่ะนั่นน่ะนี่สกามจีนี่ดีมากจีเมียไปเลยกับเอ็งกูใจไปยี่จีก็สั่นเนาะ สบายมาสีทาเรจูกับเจ้าชายตาบีข้าเราเสียสบายนี่อาบูท่องแต่ละเกเร
Achun Atadrilu, Tauta Lare Sepenigo, Lenet Talabi, Palare Sepen Murigo, Nina Chesima Shide, Mengalisi Pietro Lite, Sepeniha, Nuishinilu Ata Willabi, Niji Bogani, Dolinga Toniati, Tapaga Mengaligali, Let him up Palari, Jueo Ligo, Niji Wa Pietabio, Napinao, Niji Olu Pioga, Let her Kaitari, Tama Gane Jalite So Yeme, Jueo Liha, Ata Willabi. Niapele Lotto Lighty, Sabinigo, see a Jimmyya, June Gotodi, Sabini a Bai Bai Sasa, Pietra Twanity, Niapele Kanga, a Shigo Saita Laram, you know, Guinema Shetty Nidi, Niapele a Piga, the me, the Dita, Ushima, Boya like Dolu Subi, Obime, Sunia Polo, Shiny at the Nidega, Piaque Togedi, Shuneta Gali, Shani Quigo, Lelo Makami, Let Higa, Tamakango, Lidia Huila Yami, Jotra Lari Dama Yadiha, Leo Nati Piotabi, Niapale, Yelongo Tupapu, a shame is similarity, Niapalega, Niabalene Fototi, Pian Sure than it do, Leo Nati, Anago, Lutra Tabio, Mula Bosa Pian Piotari, Leo Nati, a swamp Piotaram, you know, Shunada Dotta Tel Kalabi, Namobi, Quago Shani, Dijoye Tubago, Tu Lenu Debi, Dutra Anglo Lady, Dago Amya Daruga Rebi, Batuma, Tati Matami Boo. Doda, 20 year, Taijuega, Duna Yaro, Atini Pusu Labi, Niapalego, Ati Kapu, Judaka Gani, Biwin Lariti, Niapale Anago Sobi, Lette Sokai Tari, A Yatakune, Bibapu Lola Bime, New the Jigo, Takukune, Yatalitalo, A Shigo, Boya, Leta Togedi, Taijuega, A Shane Bibi, With that Dome Sura Tini Tari, Pina de Riha, Taijuego Pianhe Mudre, Shuna Dao, Obiobi me, a tame mammy lobu. Taijuye Tuga, Lezani and Yapaleye, by now a shop. Yapaleye and Lenapaga, Juye Tuna Pago, so can be all. No, Mammy Tadi Lansuri, at the Nadine Tao Valio, Mangle Nununga de Yasigani, a pa o de ya at the Twalara Zaro, Dina Derry ago at O Tapio. Palo Ela, Palo Willarala, ha ha ha, Hogama, Ninga. Nam you, the potty, loadable. Shuanega, gowny, gomariali. But do ma, we maintain salu, not twalara. No, but do manili. Dine at the waima. No, but do andu yedlehi. Nyapale, mianaga, shoot the air, omen toppy. Atari, the sesset, donyam, you know. Alo, jolan, totari. Begani, jinide, the kine, donyaga. Sia, a cook gomali, a guri, but do winyali. Eh, do you lojenida, diluchemi. Najo Tilo, Toma Pileta. Digamoli Majula Gebu. Pia, Belulesia, Geno Namlebu. A cool winnier to ga. Diago Sate Yama Pagedetu, Palo Ainu Cori. Jensen Shapina de Gibo. Dua, Digamoli a guri, Dupinari take a bime. Gamalia, Magane Pago Semaparo. Dinariga, Tindalam Swamu Pienia. A cool two winnier sura, Du Lamacho Pusura Tabola. Howdy. Palo Inga, Major Peshinida. Do me doka shawny luda, winna gira. A good do go pamaduri, as I pietaro rabo. Am yeta saga, the kind name with piny at tea. Gwen pepe le marshide, a penny cigani, a nayo jury truckedi. Juada alo, shooty a polari jury go jibi, and thinny at tea. Juza riga, Gwen the cool low shepherdi, a pian tremia, gummy doggedi. Mahuya juna kai. Am yeta no gani. Look near Tratwani at Danza. Why name are she needy? Nyapaleta Pile, Palo Inga. Ha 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 ha. Nga Sounia. Do, Nga Sounia. Akuma with Shalari. Juadu Yada Abano. Meno Yago, a swear to me to Yega, Shalibi. Nga Mule, do pupin Billy me. Meno Alo Mazanero. Nga Ru, get him a duty. Detail Shalibi. Nyapale or Danza. Twebibo Josani Tari. Juadari, Nita Dobby. Dasu. Tabang, many people. Juati Mikinji, Quanabab Yogan at Tabang, many we so be, Ta or Tabalio. Every day, Wainego Pianari to the Tango, Juadari, Mianite. Menani at Juga, Nyapale and Nayago Yatabi, Lunga dea, Jugaya and Nitani, Polari. Mahuya, Juna Minda. Nyapale de Pile, Palo in at the Ta, Jugai Vijanide, Lunga yet, Nyawondema, Nyayi Sari, Wilara, Amyata, Mianite. Do pangero, a same she woman. Bina de pingani, shielding a twilight at that out.
Jokai Tari Lungi, Nyana Dedobi, Nyapalego June Chibu Alo, Sushari Alina Dakuha, Jona Pagani Pola Giri, Sushasha Alayanjao, Jo Chibu Josani Lungi Ha, Anago Leti Lateti, Goyang Goa Tapaswani, Dalaje Shalari, Lutiago Trinity, Lessa Tato, Lama Trigere Lugo, Dima, Nata, Naru Kai Alogo Shoyi, Badugo Ma Ashimatabu, Golango Tava. อามยาตานี่ช่วยดูเล่าชีลุงเองฮะงาตาลูกคนไหนเดินสักก้าวแต่ใครใส่ตัวตัวไปตะคุกตัวพี่หมดแล้วเสียชดตะใครดีบ่กูฮะพอลูกเองนี่ช่วยดูเว้ยตัวเองพี่ยังเจ้าเสียนี่จังตาหนูเนี่ยนี่ยังลูกพี่รอแต่ใครอันนั้นสุดตัวนี่ไม่อยากไปสู้ลูกรอเมนูอัตแลมพี่ยังนี่ดีลูกจูรีนี่ไม่เอาเสพูพี่เนาะตัวรูปพี่เพียงลูกชาวบ้านนี่อัตเด็กก็น่าจะจะได้จ้าอันยูทาราลีช่วยอะไรบ้าง เดี๋ยวนู้นพักก็ทัดดูไล่ไอ้ยังเอาพอลงเองอัตเตอร์จะเป็นเปลี่ยนพอลงเลยไหมที่เด็กเขาพอลงไม่ถูกก็พอลงเองแท้สาบานยาวสาวปูสู้ตัวเลยไหมไม่เอาพาร์ตี้ลูกที่ลูกพี่นี่อะไรที่เธอปูสู้ไล่งั้นหรอมาหาตัวบูตาสูเลยที่สาดาลิโออันยังน่าท้องจีบะจูเน่ชีบีเม่ไม่มีบูมีแต่เน่ชีมาไม่มีเอาเมียตาสิกาทัดไล่สักเขาจ้ารอมีอะไรกูจูเน่ชีนี่เด ลุงเอ๋ยเล่าชามูรีเสียตอนปีอ๋อแต่ตลอดอามาไม่เปลี่ยนผู้คุณลุงมาตาย้อนเลยไม่สูเลยแต่ทว่าลับีเยจีบ่ดูท่าทางชารีตาสูเต็งเต็งอ่ะนะคะเจ้าก็ไม่มีบีละลุงเอ๋ยเตียวเจ้าก็ไม่มีบีละอามีตาเสกาจ้ามีอะไรจะพิลีพ่อลุงเอ๋ยอ๋อเว้นนั่นเองลุงเอ๋ยแล้วเอาชีไรดีเสียพี่ก็ได้ใจมาลุงนั่งเงียบอามาดีอารีมาพี่พี่นั่งเงียบ เนี่ยบางอย่างสัวจ้าเก็บไปไหมอามาดีอารีจ้าแล้วเดี๋ยวพี่จะเก็บจ้าเลยเจ้าตัวนี้เอาจ้าก็อามาดีอารีจ้าดีเอชเอ็นดีเสียงดูรู้ทั้งหมดทั้งเกลี่ยรู้เอชเอ็นนี่เอาเชียร์เก็บไปเพิ่มมือจ้าเกลี่ยเสียรอบามาพี่ยังไม่ตอบบุญอ่ะคืออารมณ์มองใจดีพี่เลยบารอนักข่าวเลยก็เนี่ยกูพี่ไปเจ้าเสียงพี่ไม่เอาเจ้าจะมาลุยงานเลยช่วยกูสั่งสอบบ้างอามีตาเสกาสมา เอาเว้นเอาไว้ทารีลุงเอกช่วยทารีกังสือกบเปลี่ยนด้านล่างยังไม่ยังสิ่งเช่นกันนี้เดี๋ยวเช้ามาเราเดี๋ยวเกิดต่อไปเสียไปทารีจูเนตรีเลยแต่ยังเช่นเปลี่ยนผิวชดตัวเก็บไปสวัสดีงาก้าเนื้อเอเยจ้าป่าเรศุรีลุงเอเมอะคือง่ารู้เรื่องเจ้าแม่งูเสียงยามีเนื้อเต้นนั่นเต้เช่นงูเสียงไปอ้าวดีกาเสียงเย่สมาสก้าวนักกันจ้าพอลุงเอเยสก้าสมา ชาวตุยาดารีอาลอดูท่าทางชาลามีนอ้อมยาตากาชาวตุยาดารูดีกว่ากูสาเตอร์ชาวเตอร์มีเกณฑ์จีอะคุณเนี่ยเอาเทกาอสวัสดิ์สอบพี่เต้พอลุงเอสกากูไล่หน้าจ้าเมลูชงชิบารีอะคุณว่าสาบีดีกว่ากาลูรีงาว่าตีลาวสาวเทงชายามีมีมีรถตั้งยาวเด็บยังยากูก้าวเนี่ยเป็นมาอะต้องพิจารณาเต้นโอจุลงเกิดสิโตพอลุงเองอะเปลี่ยนไปเลยไหม อามีตาสกาสมาชาวดารีสิกาลีแล้วก็อบาดันนี่ทั่วปอลากันเลยน้องยามารอชาวไทยมาอัตตาอัตเตคันกันเลยเสียจะสาวเนื้อนักก็นักก็ปอบปอลากันเลยนักก็มารอชาวโรเชนโลเอลูชิทับีเสียมารอผู้เส้นจะท้าชาวตุยวาดามยากามุสุรีสาดังฮิตุเกจารีเสียปอมารออามีตาตะไคร่เนี่ยต้องยารุต้องยาเนื้อแต่สวัสดีนี่เสีย โหดเนี่ยพี่ยังกูจนเอาพี่น้าเอามาเลยวูเสียเนี่ยพอลงเองพลุติยาเลยน้าพี่นักแค่สุรลูกอายุเบียปอลาราเลยแต่ใครสักก้าวเอาเมียตาเปลี่ยนไปเสียเปลี่ยงงงเหงื่อจีบีอ๋อตีเจี๋ยลุงเอ๋ยเนี่ยคนนั้นสิเอเจเนี่ยยินตัวไปแล้วแค่จ้าลูกเปลี่ยนไปน้าอยากได้มาหรอเสียพ่อมาไม่ลงมือเชื่อเพื่อนที่ยาไทยนี่เลยเอาเมียตาลูกเสียจะไปตัวชัวร์ดาวริกามีอะไรดี น่าเสียดูปริตติยาอ๋อพอลงเองนักแค่เอาเมียตาลูกไปลุยส่งให้ร้านเลยพอลงเองอ๋อยอไปเล่าส่วนลูกชัวร์เดมิกันในอารมณ์ในเจ้าให้ร้านเลยนักแค่สุดเรื่องไงฮะป้าจ๋าอัตเตอร์เชนีบีพอลงเองก็มองร้านเลยเอาเมียตาลูกตุลูกไปลุยตีจ้าร้านเลยปุ่ยเลี้ยร้านเลยเนี่ยผู้เชี่ยวชาญไปได้แค่ร้านเลยลิบุบุรีเอามาเพียงแค่เอ็งยี่กูเสียวทับไปว่าก็มองสาวร้านเลย ไม่มาคนอื่นแต่ยังอยู่ที่สถานีจารีและชาวไร่ชงเวรีทุ่นนี้นี่อาจจะคือเขาชอบอาจจะลิ้นเสียงไม่มากก็เป็นเวรจริงก็อาจจะขลายไป
ดีเนียก็ช่วยเต๋อบัวเขาส่งนี่เอาไปน้าบีลูดูพี่เด็กจ้ะงารูพี่ยารีเลี้ยงหมดจ้ะปู่พี่ทักกูไปเลยไหมไม่ใช่พี่รักเล็กแค่ไหนเสียมาอีกฮะเจ้าตัวนี้มาคนเดียวก็ช่วยเต๋อใครเนี่ยสุดละตามแม่น้ำห้องเราปูไอเจ้าจะคุกคุกรอเสียไหมเขาเดินไม่สั้นเสียมาอีพี่เด็กจะกลับไปได้ไหมไอเต๋อไปรีบไปไหมตัวใหญ่จะไปมารีเด็กก็มางารูคนเดียวก็ช่วยเช็คเด็กจ้ะตัวใหญ่ช่วยเต๋อมั้งแม่มาบุสุดละ งานรถคนนี้ก็ช่วยเช็คเรื่อยๆตัวใหญ่ช่วยเต็มมั้งแม่มาบุสุดละงานรถตัดที่พยายามไหมดีนี่เราไม่ทราบอยู่ในวิโมไอ้ยี่ก้าวย่าเลยตัวเป็นเพื่อนชาวบีไอ้เสียใจอ่ะน้องนี่ยังยี่ดีนี่ยังเชื่อบีไอ้คนนั้นเราทราบผลเราอย่างไหมยี่มารีเด็กอ่ะจีจังพี่เด็กไม่ช่วยเสียก้าวเจ้าเจ้าเนี่ยตัวเรียนยังไอ้ผู้จ้าเบี้ยเสียแก่ชาลีนี่ปุ่นยาเช่นจะบ้าล่าเส้นสุดเลยสุดยอดยาบ้ามาได้แค่ลายลีอีริจ้าบ้าล่าเนี่ยตัดแบ
ก็ไม่กันเอาชงเลยมั้งนี่ยังนี่เรื่องลงนั่งงูตัวอะไรดีนี่มาคนยาวเท่ากันเอ็งยังส่งเนี่ยพี่เด็กจีนป้าเนี่ยลงเนี่ยจ้ะยังยาวเต็มไปเกลี่ยเสียมาเองเช็คเข็มหูช่างเกลี่ยเมลอนอากูมีเนี่ยเรื่องยาวจีบีอามาริโอหนูยามาลาไม่หนูยามบุลาลุตัวเองยังยังเต้าหนี้เรื่องลงนั่งงูสู้ใส่จีเกลี่ยเมลอนใส่จีเนี่ยเตียวเชื่อเนี่ยก็ลงนั่งงูฮะยูดีอ่ะลงชาลาบีอ่ะพ่อคงอ่ะจ้ะ เมลอนใส่จีเนียเตียวเชื่อเนี่ยก็ลงนั่งงูฮะยูดีอ่ะลงชาลาบีอ่ะพ่อคงอ่ะจ้ะเมลอนยังยาวเลยเพื่อนเนี่ยลงชาตัวเกลี่ยเอเมลี่ตีบาวิสูเรตันจ้าเอพี่อันนี้ดูเรื่องหนูบีจีไรจ้าเมลอนยังมาแล้วมาแก้มาเลยจ้าบีรู้เลยนี่เลยไม่มาเตียวเจ้าเจ้าเตียวกูตัวยังเลยเมลอนพ่อพี่ตัวดีเลยไม่ช่วยยี่สู้ยังจะจีไม่ได้จ้าเมลอนอันนี้ยังพี่อันนี้ไปอ่ะพามาไม่ใช่เปล่ามาดีเนี่ยเชื่อเนี่ยอันนี้เชื่อเนี่
บ้าจังคู่จังคู่วันลูกดังเลยมาเฮาบ่าวคู่จังคู่วันลูกดังมาเฮาผู้เจ้ารู้เลยไหมกะที่น้าตัววัยมาเจ้าสาวนี่เลยมีสาวหนึ่งบ้างสาวน้องสาวพี่เป็นเส้นอะไรจีเมื่อกี้รู้เอ็บอยู่เนี่ยมีน้องทุ่งสาวจีเนี่ยบ้างยันเล็บอยู่เมื่อตัวเรามาเฮาบ่าวแต่ตอนนี้ยังเลยเส้นสาวพี่บ้างแต่กูลองอาจจะตีนี่ตัวพี่นี่เลยเลี้ยงยังใส่กางหัวจ้ารอไม่ใช่กะไม่ล่ะตัวรู้เป็นกูเป็นอะไรบ้างตัวรู้บอกจีอะไร เสียงพี่แม่ตัวเรียนมาเข้าหน้าผู้งานรู้จักเลยอาชาวกูเป็นนายแม่เท่เนี่ยแม่ช่วยสักข้าเจ้าแม่ลองอาชีพกูทำหน้าไปเลี้ยงเจ้าหนี้เลี้ยงเมียเย่เจ้าบอกกูตีกันเจ้าเลยเนี่ยต้องเจ้าเสียงไรเจ้าอาเจ้าตีนี่ตัวพี่นี่ร่างกายเนี่ยเช่นเช่นเปลี่ยนกางตัวกันเลยเจ้าสุดจะไรทางเสียงตอนนี้ยังอ่ะจีน่าตัวใหม่มาไม่ตัวมีบุเจ้าดูพะก้าอากูยืนลุยเลี้ยงเปล่าวะเจ้าดูก้าจีน่ามาอยู่ในบ้านเราเจ้า เจ้าดูอ่ะที่เราไปเล่นเล่นตอนหลังนี่จ้าเราเนี่ยจะเอายืมตีแต่ไม่ใช่บ้าบุถ้าพี่เจ้าดูอยากได้ยินเดี๋ยวเราลากูยืนในมาแล้วเนี่ยที่จะจ่ายพี่ตัวเราบ่ก้าวหน้าบ่ใช่อะคือเจ้าดูพี่บีรู้ว่าได้พี่สิรินี่รู้ได้ข้อหลักเก็บบ้าไหมถ้าพี่เต้นอพยัญญาเราอายุมาตั้งแค่น้อยอายุพยัญญาแค่จ้ารู้ว่าดาวรีเล่ไม่มีเนอใช่จ้าใช่จ้าเจ้าดูลากูบ้าไหมเลี้ยงยังเนี่ยเลยยี่มารีก็โน้เสบี เมื่อจามิโชอันนั้นกันนี่อพยพยันได้ตัวนี้มีเรื่องนั่งงูยี่มาคนนี้อยากด้วยในใจยารีเลี้ยงยานี่เอาเลยยี่มารีก็โน้เสบีโชคยานี่หัวตาเกจารีเมื่อจามิโชอันนั้นกันนี่อพยพยันได้ตัวนี้มีเรื่องนั่งงูยี่มาคนนี้อยากด้วยในใจยารีอายุจะเชื่อมารอหรือว่าอยากนั่งเสียงเราฮะเป่าดูเป่าอย่างนี้แต่ชาเกลียวริกายบีเชี่ยวชาลาจารีดีลูซูโรลีเกลียดีตาบี ไม่ใช่เหรอสักข้าเจ้าสักข้าอยากทำอะไรอันนี้ทำไมกันนี่ว่าเนี่ยเลยเป็นแบบนี้เป็นยังสวนทัดเดตุรีเนี่ยอาจจะดูเนี่ยไม่สุดหรอกดีลูเวสิยองทายาลาบ่ดีลูริกาจะมารู้เลยเล่เล่ตัวหลังในจานเดตุรีว่าตุรุกาเนี่ยที่จะมันในจานเราบางทีลูเล็บตัวหลังในจานเลยอาจจะจะนี่ลูไม่อยากพูดใช่ดีน่าทำไมมาหูยาจูน่ากันอ่ะลูเวสิเนี่ยเด็ดเฮ้มาหูยาจูน่ากันเฮาล่ะ เขาเดินมาเองอะไรจ้าน้ามาติดชาร์จเปล่าไหมอะคือจ้าเต็มเนียงกูเอเยี่ยนเช่นนั้นปะเอ๋ตาสูเนียงยูบูเมย์ยี่กูต้องไปยังไหมไม่ใช่จะมาชิวานีนี่ก็เนียงยูนี่ทำไมกูจวนเจนสุดหรอเป็นเนียงกันสาบีเป็นเนียงมาชวนสาวเมย์สุดหรอตั้งมาบี
俺娃可能也呢，阿比这样忙事咯，老你老么撇步？你老呢，从那里个身边耍得开朗，可能也疲劳。你老伢奶呢，阿姐阿你撇朗开哩。原来是一家人呗，咱呢可能没那么，你妈人呢不，儿女少家呗，咱呢都得搞咯，妹妹罗阿身边没你阿妈，咱奶的话，俺爷留点少家，你谈开咋哩？原来罗撇老人好白毛咯，原来是有白白的嘛。 阿是曼尼老皮搞个开张哩，阿老皮少年才嘛，六年级生阿老老弟撇开哩，专业业绩走，受偏向给上瑞个咯，尼玛可能要讲受偏边，但拉玛这一个，专打瑞呢，对少年这里个啥的呢？专在路，真的别人尼玛咯，妈妈咯，妈妈咯，阿是嘛奥康尼也单张，他没有真尼阿讲，阿是穿那边，格里玛怕撇罗哩，都是要妈妈咯靠看来的。 哎，爷爷，哎哎，阿库拉个没，没弄嘞，哎，这家伙被逼，没水，哎，是要出去的，哎，是要找，说都要打瑞阿龙手那边，你妈瑞嘞，阿公乡里阿面来的，没弄，那差，马坦尼个没水，阿蛋早，这个个骗你没收了，没弄进来的，阿龙手没收了，阿库骗的别在那表吧，你骗别个，别都上面给他嘞，没水阿蛋早。 你过来嘛，谈你的，学校大瑞的个，跟你只要谈那边，在那面来伢人，都是屋里怕等我判断的，好比讲的，不如判断家长的，你也得了撇撇。在那里屋里个，学校边嘛天口大长的，屋里天口呢也真，在那个小人不来的来判你个的，而且在这边跑干的，六阿幺生那边，屋里有九人的照片判来家的，在那个村里混房的路，都这么对大不？ 判断的路里个，不如报上来。你那屋里没棉布，都是棉那个，你那房里的奥塔里，都是我身边的。那边都是个旧的个，路都看路样的，没长的讲的，下雨太孬，打不动，来车来事了。对着都生意，他表吧，俺路生意全讲路里个，第六一家没潘先生那么看内部，没说这个什么，他那点路里那个，没嘛这样，没等下那边，大哥。 马虎要走那干个，路里那车偏没，都说怎么路路，电压在里个，来盘你也不会。马虎要走那干事了，说啥的来着？表皮咋的也没好了，好点吗？哎，你老板，谁敢没三米路，没表皮开不？啊，可都说说那我上那边，怎么路怕上路嘛哩？马虎要走那干场哦，哎，别上对着呢，咱们都说过不路进山崖没事了，山上路也没。 马虎要走那干事了，哎呀，落的，都说也是为这个，别娘在瑞，爹娘爸娘不为，都说个出事蛮差的，就那只有两两一片东娘的，都说就那一撮看伢为收银，大门别娘在瑞，老么伢老不，老里就个等你回路，家不的，高明，都说我什么不为，俺说我羡慕那伊，不如没骗来说啥家伙，而且咋那位，那边那边伢嘛。 俺说你妈瑞，爹娘理解么事嘞？都说为什么了？俺说为什么了？这张怎样包？俺姑娘叫他们，那边娘养人，不都嘛一年没穿穿的，俺老别难为。没说这个什么，俺都要打瑞阿老，妹妹你爱我别乱差别没？你妈瑞讲了，没别没真人开张的。俺说你妈瑞，给我算啥哦？臭别样么？趁养那边，大家那边娘么打眼睛。 明明也别娘瑞个，别见他咋？俺瑞呀，俺瑞那样个，吃饭了都好，俺瑞想的问，水三七十，那表龙手里，你妈瑞也算哦，都说对谁下没？没说这个什么，你妈瑞阿老老娃在他家，给你得上表给你。那边娘么打眼下的嘛咯，希望不白来你娘瑞个，路上问么样啊？别娘瑞呢，心满开张的，那边娘笑着。 你妈可能要了，希望你带点为人，你要的好吗？爹娘理解么？穿那开张的，但买差的你也给小着，把那的培养那那个，喜欢的路穿来加呗。这样等你也穿个，个人嘛是也舍得个，回来的庙会啊，穿来加完的，可能要把我穿来再舍得，把老别来收银。哎，你那嘛是也得别人嘛是也得约的哈，立马搭配，这偏偏的老看你家的。 你妈可能要个过啥表皮，穿啥的培养那困难长的，没说的瑞刚的，这偏偏的，没啥没钱的，穿啷个玩的？而且白白的嘛是的，得别人帮忙，谁个能谁个能偏偏的的？
哎呀，对哦，尼玛可能要弄，这里他们给家里，对了要哪位？阿龙这里他家，阿妈介绍别的，没说也是他们送给妈咪。哎呀，里面那个呢？问哪里？那样就那个对来的，两马龙老师也那样就的哈，尼玛可能要背了嘛，穿他的，培养那米那个要，没有谁家，谁个什么打扰呗？那不过变色打他的，就那的，是外那个没问那的哦。 这边宝马事业如何？阿哥靠山哪里？第六天夜里，阿三爷呢？阿双我带走，俺们看一看哦，跑偏走路二边，白白两马发财的，就俺这仓库外头干，你妈那个小白虎就上开仓里，那边宝马乡里的六零幺四家里，就是仓头边，从那么就上里一层，这边的婆家里，老太就是从拆拆包那边，阿婆婆家里，阿婆老大面了，没水个。 阿婆，我这里头，今天俺们收银，陪老妈来妈妈好不？阿算头家老手笔，他那家的他也讲，他们送那手笔，车上烧菜来点收银没？年纪大家的阿乖找你骗他呗，阿可我的出去的，在那都里家里，明明都是问哪里做的个，阿哪个没有啊？阿算苦干的家里，就那地家里，你妈可能要也算那个，真正看病，是外面有下铺，阿点多年钱。 这边的包裹太阳哪里？没有要就能看哪里个，原来哪里？阿妈，都说阴阳些面的，特别没长得那不。阿老酸梅路，俺俩没吃他不？路来阴阳哪里？俺路也是的哦，都说看哪里？阿老找他找，没哪一闹，阿小没背呢。没水也阿背三个哈，听得老阿些没发开呗，就那地也种阿枣，没水切巧皮，阿哪个能长多来钱？里边里头边。 阿婆家往木厂里，就那地下六车多的泥窑缸里，是外面有多问那边，没水过，是白厂来的。可能要把煤地烧厂的水里，但要别厂的高别比，马早进来的就里下，泥窑可能要弄哦，是白端开的。泥窑可能要弄，是白开压那个棉了吗？这边报告六里口设备，阿哪有搁的钱？没水，没水，米龙也米龙有几哦，没几个路，你也那边，没农业二等奖。 梅龙我进来着，梅龙呢过来家里，阿哥我的穿那边，哥妈也把他的就那的，这皮皮都来拿了两面的，他下马一飘皮的，我也没到见识，俺们进了马后面给的见识没，阿哥没上你路亚的，都讲梅龙没，俺们见识我变到在咱们，梅龙是个没到得苦出场的，俺们是姑爷们，干嘛就那个骗他们，没事也二等奖。 这样努力熬了，年龄上没高，俺也俺累进个的精神哦，变上来点钱，好吗？好吗？就算没过那边，没骗那么，这就个没过俺老婆手上，当然算了骗下不，这俺也没到精神，俺老公老没骗不，那看，没事嘛，没胡要找生意，把你们好了，把一下，俺的爷爷呢，没过对的努力过，骗了，没胡要走那该哪里，才刚们上开马背。 梅龙也过岗呢，梅龙这口差点被，闹着要个购买钱。梅龙呢，没水厂那个，现在这口偏稳了开的。梅龙讲现在那天被三百股让位，先端来钱。梅龙购买其他的酒里，偏个呢偏出端来钱。梅龙，啤酒，啤，六二啤，原来个偏稳收了一单，阿妈瑞谁讲的穿上开的？这个老梅龙的穿的呢，梅龙哈，阿妈瑞个这车子比，俺这车子讲。 年纪个破烂的包厂那边，某某个便这个龙眼多给的，那等你阿勇这次买了，买水也安心嘛。下几天我就你的梅龙哦，全都要拿来准备开下的。阿弟你也傻逼，今年你妈参加过不都买了么都要了不？梅龙的阿妈的么是让的，全几个撇开的。阿弟在梅龙也得哈，那些叔叔里面是的。 小孩家努力干了，俺也没说你给的，哎妈，梅龙我你是隔壁，这里这上十三开厂的，俺偏偏的偏偏拿外卖的，没胡要走那该哪里？小孩问我就上隔壁买，小孩啥子那个，菜场里是买的账，为了没要不？梅龙阿里都也是买的好撇的，不是这厂哦，小孩爸爸来嘛，别老谁给的，不是这厂别老别在忙着，小孩都要哪里阿龙我靠不要，没咋个小孩家里。 开张出大衙门，本来家门虽然没得业主，阿龙这里是家房，秘密别人个没路安排，没头别人家房的。
Mahuya Jona Gainari Gole, Tati Tatawa. Aku Saitari Puthi Pinima, Menuma Chaudi, Puthi Talong Tilimi. Adi Tio Makutani, Duga, Juanao Luzon Gay, Achap Yali Menu Pyogiri. Tanakari Wetamala, Shimada Sidri Tamino. Tanakadili Lamao, Lami Lamima. แต่ยังยินดีอยู่ในกูแต่ข้าจะลืมมาลายเอาใจสีเดือดริจาลูจีเนี่ยพี่สิ่งกูเว้ยไม่อยากเชื่อในเดียบอยู่มาแต่ตอนอากูรู้ตอนนั้นข้าเดือดริจาอันนี้ไม่อยากเชื่อกันจริงๆใช่ไหมตอนนั้นข้าจะลืมทาร่าที่ตอนนั้นข้ารีลาเขาเดินเสียงตัวมือเล่มือเดียแต่ข้ารู้ท่าเองแต่นี่ก็ไม่เปียกผู้สียังอยู่เปล่าเลยจะร้องกูแต่มือเว็บปีบ้าเฮ้ยจะไหนจ้าหัวกามารีงาที่จะต้องอยู่ไหมนี่หนูจะช้าต้องอยู่อเมริ งาตั้งค่ามาลุจมาบูงากะมาพลาเก้ากลางหลุดชนะเฮ้ยเนี่ยมาพลาอูเป็นอาตาวันมาลุเลยฮึนี่ว่าลีงาอูพี่เมย์สุราชีวีงาวิภูมาเฮาฟูโฮดานิอาชวนเลี้ยวสีลากูไปเลยสีอาลีอูรักษาไปจานาเอโนสีอาลีอาลุยอจอยอัตตันเนเซจอลาเวชิโอเมย์ยันอาลีอาลีเชาจ้าฟิตาลีตู้เซกูเรจิงาพิงโคโคจิอาลามโฮเดงาท้าคันนี่ ตู้เสกูเรนี่อ่ะตู้ยาวรีนี่แหละมาดูบุตรีละชัวร์ทำไมอ่ะอุฟูลาปูที่ร้องอ่ะสู้จู่นั่นเดียวปัทฮารีเจ้าบุรีก็เสียดเสพไปชารีเอเซดีอโลโลเปียนทว่าลายอ่ะแต่นักข่าวเองยิบจ้อนในใจมิงลี่รีเอสก้าวจ้ารอแต่นักข่าวเดมารีมีนาพม่าอันยิ่งยิ่งมาตีเลยอันเปียนดูคู่ปองลากันจ้าประตูมาตีมาทำมิบูเสียลีเสียลีกูดูจีอันนี้จะเนี่ยพับเช็ดอะไรชัวร์เดียวแต่นักข่าวลายอ่ะนี่มิงลี่ปูที่ลู เฮาล่ะอะคือเป็นมาเลยชัวร์ที่ก็เสียมาเลยนี่เลยลาจีไปเอาชาวเดชังกูตีแต่สาวทั้งทารีลุงเอกก็ไปมาชาทารีลุงเอกก็เรียกไปอุปโภคละแต่ยังก็ตัดตานี่มาไปเจ้าไปทารีชิมังกูไปแต่นี่เด็กเจ้าลูกไปบ้างน้ามาอีเสจีไปทำไมอะคือว่าเสียปอนารูเอ๋ตัวแรงลุงเลยชาวเดชังเนี่ยลุงเอ๋เลยอุปโภคละเอ็งก็เนี่ยชวนลาไปชัวร์ที่ก็ชาวจ้อเสียลีลาไปเสียลีปอที่ละโฮมิงเลยไป ลุงเอเลสเย่บอกตลอดว่าตอนนี้เขาไปจ้าลูกทารีมีนาบอกมาอาทิตย์หน้าปอนี่เลยน่าเรียนเช่าเส้นนี่เรียนยาดาวนี่เลยเธอมูทารีไม่นิดเดียวก็ตัวไหนดีเป็นยามาปูที่อะไรกูรู้จีเชื่อไหมสิเอาหน้ามาทีละเอเซก้าเป็นยังไงเชื่อรู้กูโลยูเมนี่เลยลุงเอเลก้าปูที่นี่เนี่ยไม่เงี้ยเชื่อรู้กูจีไรบีลุงเอเทก้าชีวุกูทักก้าปูที่เนี่ยนี่อาบอกกูหลังชาลัยปารีมาจ้างเอเซจีทว่าลากันไปไหม เมื่อกลิ่งตัดดีไม่ยากตีรามีโนเจ้าบุ๋มมาปัทฮารีจูอันนั้นสาลีกูพี่บีปูที่เนี่ยเป่าบีกูทุ่งชาลัยเคเรเฮ้ยปลุกพี่ตานีงาทุเรียนี่ก็ปูที่เนี่ยจูอาบาลูชอบเธอตัวอะไรสูบีด้วยบีนั่นก็เขาเปลี่ยนทุ่งร้องมาปูที่เนี่ยอับปากกูที่ตานีจูเนี่ยลีเนี่ยทุ่งไลบีข้างหน้านี่รอเจนี่เนี่ยเสกที่ทว่าเคเรตัดดียาลาบีก็พูดตัวใหญ่อ่อนตาจ้าลุงเอกะ เมื่อกลิ่งเหล่าจีนได้เจอเช่นนี้เลี้ยงได้เช่าหุ่นได้เช่นได้ใส่ตัวไปเมื่อกลิ่งอย่างเสบียนี้พี่จ้าลากันเลยนั่นหมายเสบียนพี่เอาใจนี่น่ารักลงวันนี้ยังลงก็เส้นนี้ยังจะดาวนุก้าอาจจะนิสัยบางสัตว์ทารีมีนานี้ลุงเอี่ยจีนี่สมีตอนนี้จริงลุงเอี่ยเลี้ยงเชื่อแบบเทม่าอันยิ่งมีมาตีเลยหัวหน้าตะคุกกับข้างซ้ายยานี้อาจจะเอาสื่อสารจีนไปยอมมาแต่ที่เปลี่ยนวันนี้แต่ตามมาเยอะ แต่ตามมาเลยที่เราก็เนี่ยเงี้ยนานี่ก็เลยไปเส้นพี่มาเลยที่ยามีเนี่ยไม่ก็ไปลูกคนนี้ไปยานี่ลาบีสีหน้าเช้าหน้าเลยจะมาเนี่ยไม่ก็ลูกเองลูกเขาบ้านนี่พอไปเจอเสร็จน้าพ่อก็ชวนมาเนี่ยบ้างท้าพี่ดีใจยานี่เคยสั่งลูกชายมาเข้าเตี๋ยวแต่ยานี่เราก็ชวนมาหน้าเลยอ๋อชาวเดชสาวเนี่ยลุงเอลิสก้าจ้าแม่งเลยยามีนามาอาหน้าเลยเชี่ยวนี่ปอนานี่ชาวบ้านนี่จะมาเลี้ยงสาวลูกเส้นพี่มาบ้าง อันนี้ก็ใกล้ๆจ้าฮะงั้นสาวลูกคนนี้ตัวเสก้าลุยตัวนี้ก็เคยเสพได้แล้วที่สิ่งนี้ถ้าเป็นแม่ไม่อยากกันกันหรอกเราข้ามาอยู่จ้าเจ้าสก้าชอบอะไรบ้างก็พอดูตัวอุปโภคอะไรมาเข้าตาไปไหนบ้างเจ้าเตรียมจะขาดลาจีไปไหมดีลูกเนี่ยเป็นกันเลยฮะอุปโภคอะไรมาต้องยังหลังนี่แกเลยต้องยังจริงเสียสิ่งอะไรก็นี่ได้ลาจีไปไหมเสก้าสามีเรียบเพียงอย่างกันเลยเจ้าอุจจาริย์เสียเสบียงเทม่า อเป็นอะไรทั้งเป็นยี่สิบต่อมีตะกูสามสิบล้านกันเลยไม่รู้ท่าจะรอตอนนี้จะไล่เด็กสักกาจ้าไม่รู้ท่าจะรอมาเจอแค่ท่านเนี่ยยันอะไรเนี่ยเช่นนี้เนี่ยมาเช่าอย่างกูมีอะไรอย่างวันนี้ไม่รู้
你以为这个巴黎我如果要杀气不没好了你这个巴掌标标多大的没好不而路没好不你拉你们的你这个我如果提升而故你们要你的高昂我如果这个叫你心里不开的对你以为这个没别心里都我都差别我如果要杀气吧阿妈阿妈没有烂路老了别嘛不都嘛没事要不对面咋给专业路上你这都当我将来的但要搞来得大你比我哎呀别嘛差差的但那靠汤我病啊哎呀先拿来钱说他趁你的我婆啦没嘛来对来的怎么多少么路啦后天一哎呀来谁不你查着没你家里哎呀路够你背给他一个哎呀没要你妈妈一把怎么的来可以嘛给你算了好给妈姨但你是要你来多少个时间嘛少你把你路飘飘吧啊一年飘飘来没呢多飘飘一年要你飘飘再要你的多少那个时间嘛咯如你要太阳时间飘飘的毛衣那么老爷所以在参与里过多少了没他对皮肤个咋没听呢毛衣的业绩给上你哎呦偏要吗毛衣啊别骂你路里毛衣的你要个飘飘的那么地妈妈好保护毛衣啊别没地见嘛咯那么没没了多少没屋里的少你老辈哈谁说多少了毛衣啊没被地见那么好不毛衣路里的你要个哎别路问路没要不大别们那么了全家不能要的少年路里个路一天干的俺那要就里的仓库偷来比毛衣路里的你要个奥德拉多也俺来忙事的那么来拉进来所以地就里有修他谁拉谁拉了伊就里打不下来你就啊这差就是你那么多一样买呢好的你就是差我这婆所以而且都拿老师话的奥德拉多也俺来照顾家里出这些等我等一下这个那边也是一个而且你要学比谁也弟弟谁也的过夜比比所以高大的口口学比这样的而路接着也可能是家里这边也在口子嘛谁也他样的阿罗比人的道路压比路的压嘛就那场面这款式的都那都也算盲目的比就也算个多拉的阿拉所以毛女马里这场的就那场是马博是马博好的马鸡刘年个表演所以为他的那个靠的比来妈妈把他的就那个投票的对就那个白菜马算别人的就那个这老的卡带着电影的阿库毛女片马个就那个带着电影的大批阿库毛尼西马西也就讲，带你没等下队伍了。阿路罗么好富，阿算阿罗西的，阿耶路罗么算老婆。我那马个得差没你了，毛尼路看一张，谁问啥路了？好的，阿耶谁问啥了？巴皮路谁问啥了嘞？巴皮路来说了，龙爱的奶奶老公，我毛里有，你都怕没打开路喂？没龙啊，表演所言，晓得上来龙爱也学不够，来玩呢也差别，阿哪个空出的？你你你啊好的我个爱你龙啊落大的这样呗你老路我毛里地给压的啊哭你有啊我过来见得没你有这样不我就算给压了我提的不好有啊四路听路了呵呵你一样样大呗哈我你有想啥没路不表给你啊我妈呗你我得路压没所以得来我妈早我得过被压没所以我无论你嘛没好不咦但没你也不够快比但马路飘比谁也不马扎你的得跟照顾告比路人也那东西啊变了的路人告明明是变问了的得跟照顾今年人得跟照顾你这样撇多少面了白白那个山头来着来毛毛白他的就能好没得高路撇出大比这样是马西港来把的这样啊就能来提比来张瑞告谁也变不够撇出大给的没留言留我在吃茶的留言后没留难为这么来找你的告知着就那告里对的没定要的要找而说我对没特别撇开了而困也有比留言也是没够人有出比而说大夫就上来前现在就在那里看啥家的出招没留对位大米的我都亲密你了哦没好乎我得过得要没我妈里转来啥钱要没我乐过留下没留下有比那个三站来的谁也别马扎你的对该找的你的我变在那边留言不够你那么差的没留了谁够在那边我妈的转你变看来三路标兵
เดี๋ยวเราไล่ตามนี้แต่การเจ้าดีฮะเดี๋ยวมีเอาหนี้เพื่อตัวบีลุงเอ๋ยจะไม่สิ่งกูเปลี่ยนเวลาจ้าดีที่จะเข้ารู้ลุงเอ๋ยก็ไม่ใช่ไม่เอาก็ชูบีจู่นั่นเองก็ไล่ไปไม่เดี๋ยวมีเอาหนี้ฮะจู่นั่นกูเพื่อตัวก็ลุงเอ๋ยจะไม่สิ่งเวลาเลยจริงช่วยสุดแรงแต่ในดูจ้าดีลุ้นตัวเกินเลยเจ้าดีเพื่อตัวเนี่ยชูบีจ้าเนี่ยเราอันตัวเลยจริงเสียงน้องก็หนี้ทั้งหลายลุงเอ๋ยเดี๋ยวก็มีอะไรจริง แต่ดูยาดูเพี้ยนเนี่ยลุงเอ๋ก็มีเนาะมีลุงอ่ะเนี่ยเลยจู่นั่นก็เงาไปแล้วพอไปพี่เนี่ยลุงเอ๋ก็เพี้ยนชอบไปเจ้าเนี่ยก็พนักจะเช่าบ้านเลยไหมข้างหน้ากูเลยก็หนีอันนี้ยังคงเงินอยู่ทั้งหลายไปแม้แต่ยันนี่เลยลุงเอ๋ก็ใช้แค่บ้านเดียวอ่ะคงเงินเหรอลุงเอ๋น่าอุตส่าห์จะเสียสละมาตลอดไปเพื่อเอาไปดีก็ลุ้นทั้งตัวกันเลยลุงเอ๋ยังใช่ไหม มันมีอะไรต่างสิจะคู่คันนี้ตลอดพิจารณาเนาะมีลุงอ่ะตัวกูเรียกมาชิดมีอ่ะเป็นยาวรีกูอากงตัวไปได้ผลลดได้จริงลุงเอ๋ก็เล่นแผลกูเพี้ยนชาไรปารีเล่นแผลเพี้ยนไรเด็ดใช่ไหมพี่มาจ้าหนีเลยจู่นั่นเหตุสังหารีบอกเพี้ยนตาลาบีแล้วบอกจ้าหลังเกลีลุงเอ๋ก็เล่นบอกยาวรีจู่นั่นเหตุสังหารสกัยมาทำเป็นลดเท่าไรเด็ดส่วนยังไม่ลิ้นยูก็ลดได้ยาวรีเพี้ยนตาลาบี ไอ้ยังเด็กเขาลุ้มยาวขึ้นเลยไงยังไม่รู้จะเสงอต้องพิบูจูซังเก็บไปไหมหรือว่าต้องลุ้มให้ยาวบุเขาอาศัยตำแหน่งสองกันไปน้าสาวมาเล่าต่อว่าสมะแม้แต่ยันนี่เลยลุงเอ๋ก็ยังสั่งทุกทีไปเนี่ยงานเราก็เพี้ยนเลยจ้าเว้ยงานอมยังกันนี่มะนี่เราไม่ชอบดีไม่รู้สักการะลุงเอ๋ก็เต็มที่ยามยาตามมุมมือสิลูเจ้าเว้นตายยาละอากูเลยเล่นนี่แหละลุงเอ๋พอเต็มท้าเลยเสียงยามมังโง่เต็มอัติสัมผัสมาบ้าง เตี้ยเจ๊เสียชั่วก็เจ้าเต็งไหนไปเตี้ยเสียแท้มาเก้าในยาวีอันยาอีเวชีเองเต็งอ่ะลูกเขาเต็งยาวพี่ผู้อควินเยชีเองถ้าเจ้าเต็งนี่เด็ดในยาวีเปลี่ยนตัวบ้างเต็งเจ้าประตูมาไม่เต็งสิบานีเต็งที่เช้าก็จุลงยีเต็งเปลี่ยนยาวีอ่ะล่ะเจ้าสิบานีตาสุรีกันดีก็ดีบ้างตาสุรีเต็งก็จุลงไปไหมเจ้าตัวยาตัวยาตาลีก็ดีมาหูยาจุลงกันตาลีมันเอาเสียผู้สุรีเจ้าไรนามีมีลุงยังเสกเจ้า ลุงเอ๋ฮะเจ้ามองเล่นในตัวจีบีแต่โน้ตเลยมาเก้าเนี่ยมู้กูพิจารณาเนี่ยเนี่ยมาแล้วก็มาพิจารณาสุรามาเก้าหน้ามาเหอะผู้เต็มเปลี่ยนเลยเสียจ้ามาจากงี้เต็มหาใครอธิการเนี่ยกูชาวนาทอมาพิจารณาเต็มเลยกระดิ่งดีบ้างเจ้าตัวคนมาแล้วผู้เจ้าอย่าพิจารณาเปลี่ยนไปเสียไปยังตัวก็ช้าเอาไปไหมลุงเอ๋เนี่ยตอนนี้ง่าจังตีสยามีลุงเอ๋ก็เจ้ามองยังอายุก็เสียปอกันในทวดตอนนี้ ชาวเนี่ยชาวเนี่ยลุงเนี่ยทวดตาโรมีลุงก็มาชิดทารีจู่ก็เผาไปบีมาหูยาจู่เนี่ยกันทารีแต่โน้ยชาวเตจีจู่เปลี่ยนอะไรไม่แต่เนี่ยเป็นทารีกันดีก็ที่เอาหนีบ้าเสียชาบ้าตัวเราเก่งงามมาเสือบูงาเปลี่ยนยาวรีเนี่ยลูเรโก้ทุกข์มาเป็นบุรุษเลยกันดีไปเลยเนี่ยเมื่อกูงาเลติบยาสิมีลุงเสกเจ้าลุงเอลูเปลี่ยนอะไรไปจู่เนี่ยชีบีไม่เมียบูเนี่ยตอนเนี่ยชีมาเนี่ยแม่ลูเปลี่ยนก็ เสียบปอกันในเส้นตอนนี้มีลุงยันลงมาเจ้าแต่ยังยาตอนนี้ลุงเองฮะเอาดูร่าตอนสักคนชาวโตมาเที่ยวในนวีตรีเลี่ยมไม่มีตอนเกลี่ยตรีพยายามรอเจ้าพยายามจะคู่บ่าวชาวในปีไปมารอใกล้ตีทางดูจะเพลย์พากันเพื่อตัวก็ตัวไรเดตรียาลาบีนะจะนอดีกว่าเราชาวตานี้ไม่แน่แต่ดูยาดูเกาหลีเดียวลาบุไปตอนนี้ดีมาไม่เอ็ดจ้ะสายยาตรียาไปตอนนี้ชาวเดชาวในลุงเองเลย ไปตอนนี้สาวยังก็พูดไปพัจจิโร่แต่ตลอดอามองไม่เจ้าผู้คุยลงมาตาเปล่าเลยไม่รู้สิท่าอะไรด้วยอังกฤษก็ต้องจะเช็คเขาเลยเดียวเอาอีโอสุรีเล่นจะจุดตาเนื้อดูเอาเมียตาตะไคร้เนี่ยเจ้าอยากรู้แต่ยังพูดเลยเดียวนั่นสาวพี่เจ้าอยากเสียเสียไปเลยยืนวิจารณ์เงียบๆที่ก็สาวพี่เองเสียตาสูนักข่าวสุรีลูกก็ต้องอัดเสียงไปเขาเดียวตัวที่ยาลาโร่ แต่มาทำเพื่อกูไล่สายอัตตาสวยสั่งลุยยานีเจ้าเสงอเอาเงินเกลี่ยท่าสุดเสียงก็อะไรเช่นนี้ก็สิ่งเดียวสุดเสียตะการีแต่ใครเงาเปลี่ยนยีจะส่งตะคุเส้นสามีก็สู้อ่างตัวเลยจีเก๋แต่บีอัตวิมลจานีอ๋อท่านนี้ยานีเลยป้าเรามีเช่นที่อยากกับเขาบุเอเชียดมีดีรอเมนูเลยที่มาขนาดนั้นคุยยานรู้ไหมน้องงาลาจ่ายเกจจ์และขอเสียดีมาเปลี่ยนส่งช้าไม่รู้เปลี่ยนไปทั่วตัวบารี
ဒီနေရာမှာပဲပြေဆုံးခဲ့ပါပြီ။နောက်ရက်ဒီမှာလည်းစိတ်ဝင်စားဖို့ကောင်းတဲ့ဇလန်းကောင်းနဲ့ထုတ်လှည့်ပေးရောမှာမို့နောက်ဗီဒီယိုလေးကိုဆက်လက်ဆောင်မြော်ပြီးတော့အားပေးနာဆင်ကြပါအောင်။အားပေးနာဆင်သူပရိသတ်များအားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။